సో 2 ఇయర్స్ తర్వాత మా మమ్మీ వాళ్ళ ఇంట్లో అడుగు పెట్టబోతుందనమాట. అది కూడా అమ్మమ్మ వాళ్ళ ఊర్లో ఫెస్టివల్ ఉంది కాబట్టి వెళ్తున్నాము. సో 2 ఇయర్స్ కంప్లీట్ అయిపోయాయి. అండ్ ఇప్పుడు మమ్మీ వాళ్ళ ఇంటికి వెళ్తుంది. సో ఇదొక స్పెషల్ మూమెంట్ కాబట్టి మీతో అందరితో షేర్ చేస్తున్నాననమాట. సో ఇన్ని రోజుల తర్వాత ఈ వేలో వస్తున్నాము. సో కొంచెం వేది అండ్ ఈ రైల్వే స్టేషన్ అండ్ ఈ మూమెంట్స్ని కొంచెం క్యాప్చర్ చేసి మీకు చూపిస్తున్నాను.